नमो वेङ्कटेशाय। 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 वेङ्कटेश ननाथो ननाथ सदा वेङ्कटेश स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे श्री वेंकटाचले श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांडनायकस्य शेषाचल क्षेत्र निवासिनः श्री श्रीनिवासस्वामिनः ప్రీత్యర్థం మమ. ఇప్పుడు మీ అందరూ గోత్రాన్ని స్మరించుకోండి, మీ యొక్క పేరును స్మరించుకోండి. మీ యొక్క భార్య పేరు స్మరించుకోండి. మీ యొక్క పిల్లల పేర్లను, మీ కుటుంబ సభ్యుల పేర్లను స్మరించుకొని మీ యొక్క కోరికలను స్వామివారికి మనస్సులో విన్నవించుకోండి. చెప్పండి. మమ సహకుటుంబానాం సబాంధవానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః పరిపూర్ణ అనుగ్రహ కృపాకటాక్ష వీక్షణాం సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీ శ్రీనివాసస్వామినః వైవాహిక మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర ఉక్తమార్గేణ ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీనివాసార్పణమస్తు. భగవతః కర్మణాం భగవతానుగృహీతో భగవతానుధ్యాతో భగవన్ ధ్యాత్వా భగవత్కర్మ కరిష్యామి తద్భగవాననుమన్యతాం ప్రాణానాగమ్యాం. ఓం భూః భూర్భువస్వరోం శ్రీ భగవదాజ్ఞయా భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపతేః పురుషోత్తమస్యాం శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్యాం శేషాచలక్షేత్ర నివాసినః శ్రీ శ్రీనివాసస్వామినః ప్రీత్యర్థం లోకక్షేమార్థం క్రియమాణ స్వామినః వైవాహికోత్సవకర్మ అంగం అద్య క్రియమాణ సర్వకర్మసు సర్వోపకరణ ద్రవ్యశుద్ధ్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యాహవాచనం కరిష్యన్ ఆదౌ నిర్విఘ్నేన పరిసమా అవాప్యర్థం విశ్వక్సేనారాధనం కరిష్యే తదంగ కరకారాధనం కరిష్యే. ఓం ధారాసు సప్తషు జమానశేషు సరస్సరిత్సు పరిపూరితేషు అపోపి గృహ్ణన్ ప్రతిపాదకిష్కే గృణోమి ధిత్తాకం శుచరకం శుశర్మ ఇదమాప శివా శివతమా శాంతా శాంతతమా శుభా శుభతమా పూతా పూతతమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృతా అమృతరసాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः. ఓం ఏతే శతం వర్ణये సహస్రం యజ్ఞికాపాశా వితతాః పురుత్రా. तेभ्यो न इन्द्रस्सवितोत विष्णुर्विश्वे देवा अमुञ्चन्तु मरुतस्वस्त्यां। करके पाञ्चभौतिकमावाहयामि, जले सर्वतीर्थजलमावाहयामि, वरुणमावाहयामि, प्रचेतसमावाहयामि, रक्ताम्बरमावाहयामि, यादस्पतिमावाहयामि, धारायां वायुमावाहयामि, कूर्चे सरस्वतीमावाहयामि, पुष्पे फुल्लमावाहयामि, अक्षते काश्यपमावाहयामि, तण्डुले रविमावाहयामि। आवाहितदेवताभ्यो नमः। वरुणाग्रमः। पुष्पेण आसनं प्रकल्पयामि। वरुणाग्रमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि। वरुणाग्रमः। गुडोपहारं निवेदयामि, पानीयं समर्पयामि, ताम्बूलं समर्पयामि। वरुणाग्रमः। सर्वोपचारान् समर्पयामि। सुप्रीतः सुप्रसन्नः वरदा भवतु। ओमाग्ने गोगस्मात् यजामहे त्वा विश्वेशदा त्वं महितो न शम्भो वैरादन्ते सुहृतन्निधत्ताम् प्रेषामधीशो विबधानामनादिः यामेषस्तान् धनितान् दधातु। पद्माकारमण्डले ॐ विश्वक्सेनमावाहयामि, शान्तमावाहयामि, हरमावाहयामि, अमितमावाहयामि, नित्यानपायिनमावाहयामि, तत्पत्नीं सूत्रवतीमावाहयामि, वामे जयामावाहयामि। सूत्रवती जगा समेत श्री विश्वक्सेनाय नमः। पुष्पेण आसनं प्रकल्पयामि। विश्वक्सेनाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पुण्यपुष्पैः पूजयामि। विश्वक्सेनाय नमः। गुडोपहारं निवेदयामि, पानीयं समर्पयामि, ताम्बूलं समर्पयामि। विश्वक्सेनाय नमः। सर्वोपचारान् समर्पयामि। सुप्रीतः सुप्रसन्नः वरदा भवतु। भवद्भिरनुज्ञातः सुपुण्यं पुण्याहं वाचकिष्ये, वाच्यतां सुपुण्याहं करोमि, कुरुष्व। स्वस्ति सुप्रोक्षितमस्तु। प्रजापति प्रगतां प्रगतां भगवान् प्रजापतिः। शाम्यन्तु घोरानि, शाम्यन्तु पापानि, शाम्यन्त्वाधीतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोरानि, शाम्यन्तु पापानि, शाम्यन्त्वाधीतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोरानि, शाम्यन्तु पापानि, शाम्यन्त्वाधीतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः। ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति, व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः। दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जाक्रवागुं सस्समिन्धते। विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदासनरस्य प्रियं सुद द्रविणोदा वीरवती मिषन्नो द्रविणोदारासुते दीर्घमायुः। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः। स्त्रीरङ्गैस्तुष्टवागुं सस्तनोभिर्विषेम देवहितं यदायुः। शतमिन्नु शरदो अन्तिदेवा यत्रानश्चक्राजरसं तनूनाम्। पुत्रासो गत्र पितरो भवन्ति मानो मध्यारीर्षता गुर्गन्तोः। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः। विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। यत्पुण्यन्नक्षत्रं तद्वत्कुर्वीतोपव्युषम्। यदा वै सूर्य उदेति अथ नक्षत्रं नयति, यावत् तत्र सूर्यो गच्छेत्। यत्र जगन्यं पश्येत् तावत् कुर्वीत, यत्कारी स्यात् पुण्याः एव कुरुते। ॐ भूः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवत्यजनकर्मणि पुण्याहं भवन्तो अब्रुवन्तु, पुण्याहं कर्मणोऽस्तु, पुण्याहं भवन्तो अब्रुवन्तु, पुण्याहं कर्मणोऽस्तु, पुण्याहं भवन्तो अब्रुवन्तु, पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवत्यजनकर्मणि पुण्याहं स्वस्तिं भवन्तो अब्रुवन्तु, कर्मणे स्वस्ति। स्वस्तिं भवन्तो अब्रुवन्तु, कर्मणे स्वस्ति। स्वस्तिं भवन्तो अब्रुवन्तु, कर्मणे स्वस्ति। रुध्यास्म हव्यैर्नमसोपसत्य मित्रं देवं मित्रधेयन्नोऽस्तु। अनुराधान् हविषा वर्धयन्तः श्रुतं जीवेम शरदः सवीराः। श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवत्यजनकर्मणि पुण्याहं वृद्धिं भवन्तो अब्रुवन्तु, कर्म रुध्यतां। वृद्धिं भवन्तो अब्रुवन्तु, कर्म रुध्यतां। वृद्धिं भवन्तो अब्रुवन्तु, कर्म रुध्यतां। वृद्धिः समृद्धिः पुण्याहं समृद्धिः। आपोहिष्ठामयो भवस्तान ऊर्जे तधातनां महेरणागचक्षुषे। यो वश्वतमोरसस्तस्य भाजगते हनः वसतीरिव मातरः। तस्मा अरङ्गमामभोगस्य क्षया गजन्वधाम् आपो जनयथाचनः। పవమానస్సువర్చనః పవిత్రేణ విచర్షణిః యప్పోతా సపునాతు మాం పురంతు మా దేవ జనాః పురంతు మనబోధిగాం పురంతు విశ్వ ఆగవః జాతవేదః పవిత్రవతే పవిత్రేణ పునాహి మాం శుక్రేణ దేవదీత్యతే అగ్నే క్రత్వా క్రతుకుం వృణోం యత్తే పవిత్రమర్చిషీం అగ్నే వితతమంతరాం బ్రహ్మతేన పునీమహే ఉపాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే యః పావమానీరధ్యేతి ఋషభిः సంహృతకం రసం తస్మై సరస్వతీ దుహే క్షీరకం సర్పిరమధోదకం పావమానీ స్వశ్చగనీః సుదుఘాహి ఘృతశ్చుతः ఋషభిः సంహృతో రసः బ్రాహ్మణేష్వమృతకం హితం येन దేవాः పవిత్రేణ ఆత్మానం పునదే సుదా తేన సహస్రధారేణ పావమాన్యః పునంతు మాం ప్రాజాపత్యం పవిత్రం శుదోత్యామకం హిరణ్మగం తేన బ్రహ్మవిదో వగం పూతం బ్రహ్మ పునీమహే ఇంద్రస్సునీతి సహమా పునాతో సోమస్వస్త్యా వరుణः సమీచ్యా యమో రాజా ప్రమణాభిపునాతు మాం జాతవేదా మూర్జగంత్యా పునాతో తచ్చయ్యోరావృణీమహే గాతుం యజ్ఞాయాం గాతుం యజ్ఞపదగే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జిగాతు భేషజం షన్నో అస్తు ద్విపదే షంచతుష్పదే ఓం శాంతి శాంతి శాంతి. ప్రాచ్యాం దిశ దేవార్పితో మార్జయంతాం దక్షిణాగాం దిశమాసా పితరో మార్జయంతాం ప్రతీచ్యాం దిశ గృహా పశవో మార్జయంతాం ఉదీచ్యాం దిశ్యాప ఓషధయో వనస్పతయో మార్జయంతామూర్ధ్వాగాం దిశ యజ్ఞः సంవత్సరో యజ్ఞపతిర్మార్జయంతామధోధరాధరైర్నాగేభ్యో మార్జయంతాం అనోరణీయాన్ మహతో మహీయానాత్మా గుహాగాం నిహితోస్య జంతోః తమక్రతుం పశ్యతి వేదశోకో ధాతు ప్రసాదాన్ మహిమానమీశం సప్త ప్రాణాః ప్రభవంతి తస్మాత్ సప్తార్చిషः సమిధः సప్త జిహ్వాः సప్త ఇమే లోకా ఏషు చరంతి ప్రాణా గుహాశకాం నిహితాः సప్త సప్త అతः సముద్రా గిరగశ్చ సర్వే స్మాత్ స్యంధంతే సింధవः సర్వరూపాः వరుణాగ నమః విశ్వక్సేనాగ నమః పునఃపాత్యర్ఘ్యాచమనం సమర్పయామి వరుణాగ నమః విశ్వక్సేనాగ నమః సర్వోపచారాన్ సమర్పయామి యథా సుఖమిథాస్థానం ప్రవేశయామి శోభనార్థం క్షేమాగ పునరాగమనాగ చ. శుచీవో హవ్యామరుత శుచీనాగం శుచిగం హినోమ్యధ్వరగం శుచిభ్యః హృదయన సత్యమృత సాప ఆగంతుతు జన్మానः శుచయः పావకాः. ఓం షన్నో నిధత్తాం తపసోదిహర్తాం స్వయం పురగ్రే మృతగే మృతాగాం. ఓం శేషమావాహగామి, సహస్రశీర్షమావాహగామి, అనంతమావాహగామి, నాగరాజమావాహగామి. శేషాగ్రమః ఇదమాసనం. శేషాగ్రమః పాద్యం సమర్పయామి, అర్ఘ్యం సమర్పయామి, ఆతమనీయం సమర్పయామి, పుణ్యపుష్పై పూజయామి. శేషాగ్రమః గుడోపహారం నివేదయామి, పానీయం సమర్పయామి, తాంబూలం సమర్పయామి. శేషాగ్రమః సర్వోపచారాన్ సమర్పయామి. సుప్రీతः సుప్రసన్నः వరదా భవతు. ఓం స్వస్తి నో మిమీతామశ్వినా భగస్వస్తి దేవ్యతిరనర్వణः స్వస్తి పూషా అసురో దధాతు న స్వస్తిత్యా వా పృथिवी సుచేతునా స్వస్తగే వాయుముపప్రవామహి సోమం స్వస్తి భువనస్య గస్పతిః బృహస్పతిం సర్వగణం స్వస్తగే స్వస్తగ ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అత్యా స్వస్తగే వైశ్వానరో వసురగ్ని స్వస్తగే దేవా అవంతృభవ స్వస్తగే స్వస్తి నో రుద్రః పాత్వంహసః స్వస్తి మిత్రావరుణా స్వస్తి పత్యే రేవతీ స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృధీ స్వస్తి పంథా మనుచరేమ సూర్యా చంద్రమసా వివాం పునర్తదతాఘ్నతా జానతా సంగమేమహీ స్వస్తిగణం తార్క్ష్యమరిష్టనేమిం మహద్భూతం వాగసం దేవతానాం అసురఘ్నమింద్ర సఖం సమత్సు బృహత్యశో నావమివారుహేమాం అంభోముచమాంగిరసంగగం చ స్వస్త్యాత్రేగం మనసా చ తార్క్ష్యం ప్రగతపానిశరణం ప్రపత్యే స్వస్తి సంబాధేష్వభగన్నో అస్తు శుభగం శుభం. Bye. ప్రాణానాగమ్యాస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీ శ్రీనివాస స్వామినః వైవాహికోత్సవ కర్మాంగం ఔపాసనాగ్నికుండే ఆఘార కర్మ కరిష్యే. ఏతోన్వింద్రం స్తవాం శుద్ధం శుద్ధేన సామ్నాం శుద్ధైరుక్థైర్వా ఆవృత్వాంసం శుద్ధ ఆశీర్వాన్ మమత్తు మగి దేవాత్ర వినమాగజంతాం మయ్యాశీరస్తు మగి దేవహూతిః దైవ్యా హోతారామనిషంత పూర్వేరిష్టాస్యామ తనువా సువీరా మగాని హవ్యాకూతిः సత్యా మనసో మే అస్తు ये नो మానిగా ఆంకతమచ్చనాహం విశ్వే దేవాసో అధివోచతామి దేవీ ఈశ్వరుర్వీరుణ కృణోత విశ్వే దేవాస ఇహ వీరగత్వం మాహా ఆస్మహి ప్రజగా మాతనోభిర్మారధామద్విషతే సోమరాజన్ ఉద్ధన్యమానమస్యా అమేధ్యమపపాప్మానైయజమానస్య హంతు శివానः సంతు ప్రతిదశ్చదశ్రశ్చన్నో మాతా పృథివీతోకసాతాం జాతవేదో భువనస్య రేత ఇహ సంచ తపసో గచ్చ నిష్కతే అగ్నిమశ్వత్థాదితి హవ్యవాహకుం శమీ గర్భార్చనగన్యోమయో భూః ఉపావరోహ జాతవేద పునస్త్వం దేవేభ్యో హవ్యం వహనః ప్రజానన్ ఆయ ప్రజాకం మృగిమస్మాసు ధేక్కితిస్రోదీదిహినో దురోణేం అగ్న హోతా సత్య బర్హిషీం కర్మణేవాం దేవేభ్యः శకేగం అదితేన మన్యస్వాం అనుమతేన మన్యస్వాం సరస్వతేన మన్యస్వాం దేవసవిధ ప్రసువాం తత్సవితర్వరేణికం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్ బ్రహ్మజజ్ఞానం ప్రథమం పురస్తాత్ విషీమతः సురుచో వేన ఆవహ సబుద్ధిగా ఉపమా అస్య విష్ఠా సుతశ్చ గౌరమసతశ్చ వివహ. ఓం బ్రహ్మాణమావాహగామీం ప్రజాపతిమావాహగామీం పితామహమావాహగామీం హిరణ్యగర్భమావాహగామీం బ్రహ్మణే నమః. ఇదమాసనం సోమోధేనుగం సోమో అరవంతమాశుగం సోమో వీరం కర్మణ్యం దధాతు సాధన్యం విదత్యగం సభేగం విదుశ్రవణయ్యో దదా సదస్మై. ఓం సోమమావాహగామీం యజ్ఞాంగమావాహగామీం ఇందుమావాహగామీం చంద్రమావాహగామీం సోమాగ నమః. ఇదమాసనం బ్రహ్మణే నమః. సోమాగ నమః. సర్వోపచారాన్ సమర్పగామీం బ్రహ్మన్ ప్రోక్షిష్యామీం సోమ ప్రోక్షిష్యామీం ప్రోక్షయజ్ఞం దేవతావర్ధయత్వం నాగస్య పృష్ఠే యజమానోऽस्तु సప్తర్షీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞే యజమానంచదీः. ఓం ప్రోక్షాం దివే త్వాం అంతరిక్షాగత్వాం పృథివ్యై త్వాం పోషాగత్వాం పోషాతే ఏ గ్రంథిం విష్యతు ఆదిత్యవ్యంజనమసీం ఊర్ణామృతసంత్వాస్తృణామీం శ్వాసస్థం దేవేభ్యः విష్ణోస్తూపోసీం దక్షిణతో విష్ణోస్తూపోసీం ఉత్తరతముదీచ్యైర్యుञ्जनమసి విష్ణోస్తూపోసీం పశ్చిమతः సౌధత్తాం దేవేభ్యో విష్ణోస్తూపోసీం శృతాసి ఘృతాసి ధ్రువాసి తారుణాసీం వానస్పత్యోసి దేవేభ్యः శుంధస్వాం పృథివ్యాపో గృహీష్యామి కో వో గృహ్ణాతు స వో గృహ్ణాతు కస్మై వో గృహ్ణామి తస్మై వో గృహ్ణామి పోషాగవహాం అనయా పృథివ్యాపో గృహీష్యామీం ప్రణితిపాత్రయోః బ్రహ్మాణమావాహగామీం సోమమావాహగామీం బ్రహ్మన్నవ ప్రణేష్యామీం సోమావ ప్రణేష్యామీం యజమానవాచం యచ్ఛాం ప్రణగయజ్ఞం దేవతావర్ధగత్వం నాగస్య పృష్ఠే యజమానోऽस्तु సప్తర్షీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞే యజమానం చదేः. ఓం ప్రణయాం కోవోగినక్తి సవోగినక్తుం సంవిశంతాన్ దైవీర్విష పాత్రాని దేవగిత్యాగీం దక్షిణ ప్రణిధౌ బ్రాహ్మేణ తీర్థేనాం. ఓం ప్రజాపతిమావాహగామీం ఇంద్రమావాహగామీం అగ్నిమావాహగామీం సోమమావాహగామీం ఉత్తర ప్రణిధౌ అగ్నిసోమావాహగామీం ప్రజాపతిమావాహగామీం బ్రహ్మాణమావాహగామీం ఇంద్రమావాహగామీం వసూనావాహగామీ మరుత ఆవాహగామీం రుద్రానావాహగామీం అప ఉపస్పృశ్యాం. ఓం శ్రీ విష్ణుమావాహగామీం బృహస్పతిమావాహగామీం మిత్రమావాహగామీం వరుణమావాహగామీం ఆదిత్యానావాహగామీం అశ్వినమావాహగామీం పూషణమావాహగామీం కక్షమావాహగామీం కక్షదేవత సోమమావాహగామీం ఔపాసనేజ్ఞమావాహగామీం యజ్ఞదేవత విశ్వాన్ దేవానావాహగామీం సర్వదేవానావాహగామీం ఆద్యపాత్రేం ప్రజాపతయే దుష్ట నిర్వపామీం ఇంద్రాగ దుష్ట నిర్వపామీం అగ్నగే దుష్ట నిర్వపామీం వసుభ్యో దుష్ట నిర్వపామీం రుద్రేభ్యో దుష్ట నిర్వపామీం అప ఉపస్పృశ్యాం. ఓం శ్రీ విష్ణవే దుష్ట నిర్వపామీం సర్వదేవేభ్యో దుష్ట నిర్వపామీం ఆజ్యం దృప్యధిష్టగామీం చరం దృప్యధిష్టగామీం అగ్నే జ్యోతిరసీం అగ్నేర్జ్యోతిరసీం సమిదసి స్వాహా. అమృతమసి వారుణమసీం అంతరితకం రక్షోంతరిత అరాతగహాం ప్రత్యుష్టకం రక్ష ప్రత్యుష్ఠ అరాతగహాం చిత్పతిస్త్వా పునః త్వచ్చిత్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహా. वाक्पतिस्त्वा पुनः त्वच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। देवस्त्वा सविता पुनः त्वच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। करसम्पूर्णा वा समिधो गृहीत्वा मूलाग्राभ्यां कृतज्ञस्पर्शयित्वा अभ्यर्च्याम् अक्षताम् आज्यां चरुभिः इन्द्राय नमः, अग्नगे नमः, यमाय नमः, निरुतगे नमः, वरुणाय नमः, वागवे नमः, कुबेराय नमः, ईशानाय नमः, अग्नगे नमः, जातवेदसे नमः, सहोजसे नमः, अजिराप्रभवे नमः, वैश्वानराय नमः, नर्यादसे नमः, पंक्तिरादसे नमः, विसर्पिणे नमः, अग्निपुरुषाय नमः। अदितेन मन्यस्वाम्, अनुमतेन मन्यस्वाम्, सरस्वतेन मन्यस्वाम्, देवसवितप्रसुवाम् अयन्तगित्म आत्मा जातवेदस्तेनेभ्यस्ववर्धस्वते चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नात्येन समेधय स्वाहा। वायव्यादाग्नेयान्तं प्रजापतये स्वाहा। नैऋत्या ईशानान्तमिन्द्राय स्वाहा। अग्नये स्वाहा। सोमाय स्वाहा। वसुभ्यः स्वाहा। मरुद्भ्यः स्वाहा। रुद्रेभ्यः स्वाहा। अप उपस्पृश्याम् ॐ श्री विष्णवे स्वाहा। बृहस्पतये स्वाहा। मित्राय स्वाहा। वरुणाय स्वाहा। आदित्येभ्यः स्वाहा। अश्विभ्याय स्वाहा। पूष्णे स्वाहा। कक्षाय स्वाहा। कक्षदेवत सोमाय स्वाहा। औपासनेज्ञाय स्वाहा। यज्ञदेवत विश्वेभ्यो देवेभ्यः स्वाहा। सर्वदेवेभ्यः स्वाहा। द्रव्याभिगार्ग्याम् ॐ भू स्वाहा। ॐ भुव स्वाहा। ॐ सुव स्वाहा। ॐ भूर्भुवः सुवः स्वाहा। अदितेन्वमग्रस्थाः, अनुमतेन्वमग्रस्थाः, सरस्वतेन्वमग्रस्थाः, देवसवितप्रासावीः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ कृताम् आघारान्ते सर्वदोषप्रागश्चित्तार्थम् अतो देवादिवैष्णवाहुतीर्होष्येम् अदितेन मन्यस्वाम्, अनुमतेन मन्यस्वाम्, सरस्वतेन मन्यस्वाम्, देवसवितप्रसुवाम् ॐ अतो देवा अवन्तु नो गतो विष्णुरभिचक्रमे पृथिव्याः सप्तधाम विस्वाहा। इदं विष्णुरभिचक्रमे त्रेधा निदधे पदं समूढमस्य पाकं सुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णोः कर्माणि पुष्कतगतो व्रतानि भस्पशे इन्द्रस्य गुज्यः सखा स्वाहा। तद्विष्णोः परमं पदकं सदा पुष्कन्ति सूरगः दिवीव चक्षुराददग् स्वाहा। तद्विप्रासो विपन्यवो जाक्रवागं सुस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा। ॐ भू स्वाहा। ॐ भुवः स्वाहा। ॐ सुवः स्वाहा। ॐ भूर्भुवः सुवः स्वाहा। अदितेन्वमग्रस्थाः, अनुमतेन्वमग्रस्थाः, सरस्वतेन्वमग्रस्थाः, देवसवितः प्रासावीः। దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు. కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు. పన్నీరందియరే పావడలు నందియరే. పన్నీరందియరే పావడలు నందియరే. గట్టరే. దేవుడు దేవియునదే తెరదీయరే. పువ్వుల దండలు తీసి పువ్వులీయరే. నగవులు నగుకొంటా నంటున లేచి కూచుండి కొగి కురులు దిద్దేరు ఒకరొకరు. నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు. గగనద్దాలు చూపరి తతితో బాగాలీయరే. గగనద్దాలు చూపరి తతితో బాగాలీయరే. మొగరుదేర కస్తూరి ఉండనీయరే. దేవుడు దేవియునదే తెరదీయరే. పూల దండలు తీసి పువ్వులీయరే. గురు పరంపరాం అథ భగవతో మహాపురుషస్యాం శ్రీమదాది నారాయణస్యాం అచింత్యా పరిమిత శక్త్యా ప్రియమానస్య మహాజలౌఘస్య మధ్యే పరిభ్రమమానానామనేక కోటి బ్రహ్మాండానామేకతమేం పృథివ్యప్తేజో భాగవ్యాకాశహంకార మహదవ్యక్తాఖ్య సప్తావరణీరావృతేం అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానామూర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్యషల్లోకానామధో భాగే మహానాలాగమానస్య ఫణిరాజస్య శేషస్య సహస్రఫనామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్య అష్టదిక్తంతి శుండాదండోత్తంభితే అమరావతి తేజోవతి సంయమని రక్షోవతి సింధమతి గంధవత్యలకావతి యశోవతీతి అష్టదేవపురీ విరాజితే ఇంద్రాగ్ని యమ నిరుతి వాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకా లోకాచలవలయతే లవనేక్షు సురాసర్పరదధి క్షీరశుద్ధోదకాఖ్య సప్తార్ణవ పరివృతే జంబోప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్కరాఖ్య సప్తద్వీపద్వీపితే మహేంద్రమలయ సఖ్య సుక్తి మధురుక్షవద్వింధ్య పారియాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారత కిం పురుష హరీలావృత భద్రాశ్వకేతుమాల హిరణ్యకరమణక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే భరతఖండే మహాసరోరుహాకార 50 కోటి యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాగా పూర్వదిగ్భాగే మేరోర్దక్షిణ దిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే మమ అనేక జన్మసు ఇహ జన్మని చ ఏతత్ క్షణ పర్యంతం బాల్యయౌవన కౌమార వార్ధకేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశ పూర్వేషాం దశాపరేషాం మద్వంశ్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం శ్రీహరిలోకే నివాస సిద్ధ్యర్థం త్రిగుణీకృత అగ్నిష్టోమ అతిరాత్రాప్తోర్యామ సాంతపన వాజపేయ పౌండరీక అశ్వమేధాదీం శతక్రత పుణ్యఫలావాప్త్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాది లోకేషు సాలోక్య సామీప్య సారూప్య సాగుచ్యమితి చతుర్విధ మోక్ష ఫలసిద్ధ్యర్థం శ్రీ లక్ష్మీ నారాయణ ప్రీత్యర్థం శ్రీ విఖనో మునీంద్ర మతానుసారిభిః భృగ్వాదిభిः మన్వాదిభిः వసిష్ఠాదిభిः దివ్య మహర్షిభిः ఉక్త గృహ్య ధర్మశాస్త్ర పురాణ ఇతిహాస ప్రతిపాదితాం కన్యాదాన కల్పోక్త సకల ఫలావాప్త్యర్థం కన్యాదానం కరిష్యే. అస్య శ్రీమదాది నారాయణస్యాం అనేక కోటి బ్రహ్మాండ నాయకస్యాం. అనంత కళ్యాణ గుణగణ గాంభీరిగస్యాం దివ్యమంగళ విగ్రహస్యాం సుదర్శన పాంచజన్య కౌమోదకీ నందక శారంగాది పంచాయుధరస్యాం కోటి సూర్య ప్రకాశస్యాం శ్రీమతో వైకుంఠనాయకస్యాం శ్రీమద్ వైఖానస భగవచ్ఛాస్త్ర ప్రకారేణ ఆంగీరస భారహస్పత్య భారద్వాజ త్రిగారుషేగ ప్రవరాన్వితాం భారద్వాజ సగోత్రోద్భవస్యాం పంచవిధ వ్యూహ విభేదేన ప్రవర్తమానస్యాం పరతత్వ విభవ వ్యూహ అంతర్యామి అర్చావతార స్వరూపస్యాం శ్రీ మహావిష్ణోః పరబ్రహ్మణోన్నప్త్రే ఆంగీరస భారహస్పత్య భారద్వాజ త్రిగారుషేగ ప్రవరాన్వితాం భారద్వాజ సగోత్రోద్భవస్యాం జగత్కారణభూతస్యాం మూల ప్రకృతి స్వకీయమానస్యాం త్రిగుణాత్మకస్యాం గుణత్రయ కర్మణో ఖ్యాతివశాత్ ఉత్పత్తి స్థితిలయ కారణభూతస్యాం శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణః పౌత్రాయాం ఆంగీరస భారహస్పత్య భారద్వాజ త్రిగారుషేగ ప్రవరాన్వితాం భారద్వాజ సగోత్రోద్భవస్యాం సమస్త దేవతాం నికుటమకుటమణిగణ విజృంభిత పాదారవిందస్యాం అర్చావతార రూప భగవతః ప్రద్యుమ్నావతారస్యాం శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయాం ఆంగీరస భారహస్పత్య భారద్వాజ త్రిగారుషేగ ప్రవరాన్వితాం భారద్వాజ సగోత్రోద్భవాయాం భక్తలోక పరిపాలనాయాం కిరీటహార కేయూరాం దివ్యాభరణభూషితాయాం దివ్య కౌస్తుభాలంకృతాయాం దివ్య పీతాంబరధరాయాం దివ్యమాల్యోభిశోభితాయాం ప్రపన్న పారిజాతాయాం నిజావతారాయాం స్వర్ణగరుడ వాహనారూఢాయాం అచింత్యాద్భుత నిత్య యౌవనాం స్వభావలావణ్య తేజో రత్నాకరాయాం అఖిల శాఖాత్యాగినో అఖిల లోక పవిత్రాయాం శ్రవణ నక్షత్రే మకర రాశౌ జాతాయాం శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయాం ఋగ్యజుస్సామాధర్వణ సకల వేదాధ్యాగినీం భార్గవచ్యవన ఆప్నువాన ఔర్వవేదల పంచారుషేగ ప్రవరాన్వితాం భార్గవస గోత్రోద్భవీం సర్వాలంకారవతీం సకల సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం ఉత్తర ఫల్గుని నక్షత్రే కన్యా రాశౌ జాతాం భృగోః సంకల్పతనయాం భార్గవీం శ్రీదేవీ నామ్నీం కన్యాం వృణీమహే వృణీత్వం దాస్యామి. ఋగ్యజుస్సామాధర్వణ సకల వేదాధ్యాగినీం కాశ్యప ఆవత్సారణీధ్రువత్రిగారుషేగ ప్రవరాన్వితాం కాశ్యపస గోత్రోద్భవీం సర్వాలంకారవతీం సకల సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహుశ్యామలాంగీం రేవతీ నక్షత్రే మీనరాశౌ జాతాం కశ్యప ప్రజాపతే సంకల్పతనయాం ఇమాం భూదేవీ నామ్నీం కన్యాం వృణీమహే వృణీత్వం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణీర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగీషయాం కన్యాం సలంకృతాం సాధ్వీం సుశీలాగ సుమేధసే ప్రగతోహం ప్రగచ్ఛామి ధర్మకామార్థ సిద్ధగే విశ్వంభరా సర్వభూతా సాక్షిణः సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః కన్యాదాన ముహూర్త సుముహూర్తో అస్తు. అనాద్భుతగాత్రాయ కామితార్థప్రదాయినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ తే నమః. ఆనందతీర్థవరదే దానవారణ్యపావకే జ్ఞానదాయిని సర్వేశే శ్రీనివాసేస్తు మే మనః. అఖిలాండకోటి బ్రహ్మాండ నాయక దేవదేవోత్తమ దేవతా సార్వభౌమ ಕಲಿಯುಗ ಪ್ರತ್ಯಕ್ಷ ದೈವ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಭೂವೈಕುಂಠವೆಂದೇ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಿರುವಂತಹ ಕ್ಷೇತ್ರ ತಿರುಮಲ ಕ್ಷೇತ್ರ. ಆ ಕ್ಷೇತ್ರದಲ್ಲಿ ನಡೀತಾ ಇರುವಂತಹ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ನಾವೆಲ್ಲರೂ ಕೂಡ ಮಂಗಳಕರವಾಗಿರುವಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಅನ್ನುವ ಘಟ್ಟವನ್ನು ವೀಕ್ಷಿಸುವಂಥವರಾಗ್ತಾ ಇದ್ದೇವೆ. ಅರ್ಚಕ ವರೇಣ್ಯರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಸ್ವಾಮಿಯ ಪಾದಪದ್ಮಗಳನ್ನು ನಮಿಸುತ್ತಾ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯಗಳನ್ನು ಶುದ್ಧೋದಕದಿಂದ ಅಭಿಷೇಕಿಸಿ ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಹರಿವಾಣದ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಆ ಮಾಂಗಲ್ಯಗಳನ್ನು ಇರಿಸಿ ಅರಶಿಣ, ಕುಂಕುಮ, ಗಂಧ, ಪುಷ್ಪ, ಅಕ್ಷತೆಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಆ ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಎನ್ನುವ ಘಟ್ಟವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಿದ್ದಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ವೈಖಾನಸ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ಅರ್ಚಕ ವರೇಣ್ಯರು ಪ್ರತಿನಿತ್ಯವೂ ಕೂಡ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಸ್ವಾಮಿಯ ಈ ಉತ್ಸವವನ್ನು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಅನ್ಯಥಾ ಶರಣಂ ನಾಸ್ತಿ ತ್ವಮೇವ ಶರಣಂ ಮಮ ತಸ್ಮಾತ್ ಕಾರುಣ್ಯ ಭಾವೇನ ರಕ್ಷ ರಕ್ಷ ರಮಾಪತೆ ಎಂಬುದಾಗಿ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಆ ರಮಾಪತಿಯಾದಂತಹ ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಪಾದಪದ್ಮಗಳನ್ನು ಆಶ್ರಯಿಸಿ ಅಹಂ ದೂರತಸ್ತೆ ಪದಾಂಭೋಜ ಯುಗ್ಮ ಪ್ರಣಾಮೇಚ್ಛಯಾಗತ್ಯ ಸೇವಾಂ ಕರೋಮಿ, ಬಹಳ ದೂರದಿಂದ ಬಂದು ನಿನ್ನ ಸೇವೆಯನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ ಸ್ವಾಮಿ. ಸಕೃತ್ ಸೇವೆಯ ನಿತ್ಯ ಸೇವಾ ಫಲಂ ತ್ವಂ ಪ್ರಯಚ್ಛ ಪ್ರಯಚ್ಛ ಪ್ರಭೋ ವೆಂಕಟೇಶ. ಒಮ್ಮೆ ಮಾಡಿದಂತಹ ಸೇವೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಪ್ರತಿನಿತ್ಯ ಸೇವೆ ಮಾಡಿದರೆ ಏನು ಫಲವನ್ನು ಕೊಡಬೇಕು ಅಂತಹ ಫಲವನ್ನು ನೀಡಿ ನನ್ನನ್ನು ಉದ್ಧರಿಸು ದೇವಾದಿದೇವ ಹೇ ಶ್ರೀನಿವಾಸ ಎಂಬುದಾಗಿ ಆ ಭಗವಂತನಲ್ಲಿ ವಿಶೇಷವಾಗಿರ್ತಕ್ಕಂತಹ ಪ್ರಾರ್ಥನೆಯನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಭಕ್ತರೆಲ್ಲರ ಪರವಾಗಿ ಸಮರ್ಪಿಸ್ತಾ ಇರುವಂತಹ ಅದ್ಭುತವಾದಂತಹ ಘಳಿಗೆ ಇದಾಗಿದೆ. ಅತ್ಯಂತ ಶ್ರದ್ಧೆಯಿಂದ ಉತ್ಸಾಹದಿಂದ ದೇಶದ ನಾನಾ ಮೂಲೆಗಳಿಂದ ಬಂದ ಭಕ್ತರು ಕೂಡ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗ್ತಾ ಇದ್ದಾರೆ, ಅತ್ಯಂತ ಉತ್ಸಾಹದಿಂದ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದಾರೆ. ಅಂತಹ ಎಲ್ಲ ಭಕ್ತರಿಂದಲೂ ಕೂಡ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದೊಂದಿಗೆ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದು. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಯನ್ನು ಸಂಪಾದಿಸಿಕೊಡುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆಯನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಪೂರ್ಣಗೊಳಿಸಿ ನಂತರ ವಿವಾಹ ವೇದಿಕೆ ಎಡಮೂಲೆಯಲ್ಲೊಂದು ಸಣ್ಣ ವೇದಿಕೆ, ಆ ಸಣ್ಣ ವೇದಿಕೆಯ ಮೇಲೆ 5 ಮಣ್ಣಿನ ಪಾತ್ರೆಗಳನ್ನಿರಿಸಿ ನವಧಾನ್ಯಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಪತ್ರಂ ಪುಷ್ಪಂ ಫಲಂ ತೋಯಂ ಯೋಮೆ ಭಕ್ತ್ಯಾ ಪ್ರಯಚ್ಛತಿ, ಭಕ್ತಿಯಿಂದ ಪತ್ರ ಪುಷ್ಪ ಫಲತೋಯಾದಿಗಳನ್ನು ಅರ್ಪಿಸುತ್ತಾ ಬಹಳ ವಿಶೇಷವಾದ ರೀತಿಯಿಂದ ಸದ್ಯೋ ಅಂಕುರಾರ್ಪಣೆ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ಪೂರ್ಣಗೊಳಿಸಿದ್ದಾರೆ. ರಕ್ಷಾಬಂಧನ ಈ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ಮಾಡಿ ಇದೋ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರ ಕುರುಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ರಮಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ, ಧರಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಓಂ ಪ್ರಜಾಪತಿ ಸೋಮಗುಂ ರಾಜಾ ನಮಸೃಜತಾಂ ತಂತ್ರಗೋ ವೇದ ಅನ್ವಸೃಜ್ಯಂತಾಂ ತಾನ್ ಹಸ್ತೆ ಕುರುತಾಂ ಅಥ ಹಸೀತಾ ಸಾವಿತ್ರೀ ಶ್ರೀದೇವ್ಯೈ ನಮಃ ಮಾಂಗಲ್ಯಧಾರಣಂ ಕರೋಮಿ. ಓಂ ಪ್ರಜಾಪತಿ ಸೋಮಗುಂ ರಾಜಾ ನಮಸೃಜತಾಂ ತಂತ್ರಗೋ ವೇದ ಅನ್ವಸೃಜ್ಯಂತಾಂ ತಾನ್ ಹಸ್ತೆ ಕುರುತಾಂ ಅಥ ಹಸೀತಾ ಸಾವಿತ್ರೀ ಭೂದೇವ್ಯೈ ನಮಃ ಮಾಂಗಲ್ಯಧಾರಣಂ ಕರೋಮಿ. ಮಾಂಗಲ್ಯಧಾರಣ ಮುಹೂರ್ತ ಸುಮುಹೂರ್ತ ಅಸ್ತು. వెలయుని కళ్యాణ వేదిగా వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవన. प्राणानागम्यास्य देवदेवस्य भगवतो नारायणस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाक्तौ प्रधानहोमं होष्ये अतिथेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुवाम् ॐ अग्निरेतु प्रथमो देवतानागुंसोऽस्य प्रजां मुञ्चतमर्चपाशात् तदयगुं राजा वरुणो न मन्यतां यथेजग्स्त्री पौत्रमघन्नरोधात् स्वाहा इमामग्निस्त्रागतां गारहवत्य प्रजां मुञ्चतमर्चपाशात् तदयगं राजा वरुणो न मन्यतां यथेजग्स्त्री पौत्रमघन्नरोधात् स्वाहा इमामग्निस्त्रागतां गारहवत्य प्रजामस्केन गतु दीर्घमायुः अशोऽन्योऽवस्था देवतामस्तु माता पौत्रमानन्दमभिप्रभुत्यताम् नियज्ञ स्वाहा आम् चित्तं च स्वाहा आम् चित्तिश्च स्वाहा आम् आकोदं च स्वाहा आम् आकोदिश्च स्वाहा आम् विज्ञानं च स्वाहा आम् विज्ञानं च स्वाहा आम् मनश्च स्वाहा आम् शक्वरीश्च स्वाहा आम् दर्शश्च स्वाहा आम् पूर्णमासश्च स्वाहा आम् बृहच्च स्वाहा आम् रथन्तरं च स्वाहा आम् ॐ भू स्वाहा आम् ॐ भुवः स्वाहा आम् ओगं सुव स्वाहा आम् ॐ भूर्भुवः सुवः स्वाहा आम् अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसवितप्रासावीः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ लाजहोमं होष्येम् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुवाम् इमान् लाजानामित्यभिगार्याम्। ॐ इमान् लाजानावपामीं समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयं नार्युपब्रूतेऽग्नौ लाजानावपन्ति। दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा। ॐ इमान् लाजानावपामीं समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयं नार्युपब्रूतेऽग्नौ लाजानावपन्ति। दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा। ॐ इमान् लाजानावपामीं समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयं नार्युपब्रूतेऽग्नौ लाजानावपन्ति। दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा। ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ सुवः स्वाहा ॐ भूर्भुवः सुवः स्वाहा अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसवितप्रासावीः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ कृत सर्वहोमान्ते सर्वदोषप्रायश्चित्तार्थम् अतो देवादिवैष्णवाहुतिर्होष्येम् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुवाम् ॐ अतो देवा अवन्तु नो गतो विष्णुरभिचक्रमे पृथिव्याः सप्तधाम विस्वाहा इदं विष्णुरभिचक्रमे त्रेधा निदधे पदं समोढमस्य पाकं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पुष्कति गतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा स्वाहा तद्विष्णोः परमं पदकं सदा पुष्कन्ति सूरगः दिवीव चक्षुराददग्ग स्वाहा तद्विप्रासो विपन्यवोजा कृपाकं स्वस्समिन्धते विष्णोर्गत्परमं पदग्ग स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ सुवः स्वाहा ॐ भूर्भुवः सुवः स्वाहा अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसवितप्रासावीः श्री श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् औपासनाग्नौ कर्म सात्गुण्यार्थम् उपरिष्टादन्तहोमं होष्येम् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुवाम् ॐ यदस्य कर्मणोत्किरीरजं यत्त्वान्योनमिहाकरम् अग्निष्ठत्स्विष्टकृद्विद्वान् सर्वज्ञस्विष्टकं सुहृदं करोतु स्वाहा अग्नगे स्वाहा अग्नगे नादाग स्वाहा अग्नगेन्नपतगे स्वाहा प्रजापतगे स्वाहा इन्द्राग स्वाहा इष्टेभ्यः स्वाहा वशरनिष्टेभ्यः स्वाहा भेषजं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौरार्थ्यै स्वाहा। दैवेभ्यः स्वाहा तनोभ्यः स्वाहा रुद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा यथोऽस्येति स्वाहा समिदसि तेजोऽसि तेजोमगिदेहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वागोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्तधाम प्रगाणीं सप्तहोत्राः सप्तधात्वा गतन्ति सप्तगो नीरापृणस्वाम् घृतेन स्वाहा अग्निर्भुक्तज्ञ स्वाहा वेदिर्भुक्तज्ञ स्वाहा द्योर्भुक्तज्ञ स्वाहा पृथिवीभुक्तज्ञ स्वाहा अग्निर्जीर्णज्ञ स्वाहा वेदिर्जीर्णज्ञ स्वाहा द्योर्जीर्णज्ञ स्वाहा पृथिवी जीर्णज्ञ स्वाहा। ओमृतथा न विद्वाननष्टभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा। आद्यशेषमिन्द्राय जुहोमि स्वाहा। अग्निस्तृप्यतो वेदिस्तृप्यतो द्यौस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम् अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविधप्रासावीः आवाहिदेवताभ्यो नमः। यथा प्रवेशगामीम् अक्षतमक्षत्यै जहोमीम् अक्षतमसि मामे क्षेष्ठाः प्राच्यां दक्षिणागां प्रतीच्याम् उदीच्याम् ऊर्ध्वागाम् अधरागां मार्जयन्तां पश्चिमतः परिधिवपनगाम्। पश्चिमतः परिधिमपनगां दक्षिणतः परिधिमपनगाम् उत्तरतः परिधिमपनगां पश्चिमतो विष्णोः सदनमसीं दक्षिणतो विष्णोः सदनमसीं उत्तरतो विष्णोः सदनमसीं प्राच्यां विष्णोः सदनमसीं सर्वानन्यान् परिसमोह्यां कूर्चाश्चेति ग्रन्थिं विसृज्याम् अप उपस्पृश्याम् अद्भिप्रोक्ष्याम् आप्यागन्तामिति जुहोतीम् आप्यागन्तामाप ओषधयो मरुतां पृषदयस्तदिवं गच्छ ततो नो वृष्टिमेरग स्वाहा। शुध्यन्तां देवसदनकुं शुध्यन्तां देवसदनम्। भूतिस्माते लभते नित्यगुं सर्वयज्ञकृतं भवेत्। अग्निमारुतयोर्भूतिः आदित्यः सोमो नमः। त्रगागुषं जमदग्नेः कस्य वश्यत्रगागुषं यद्देवानां त्रगागुषं तन्मे अस्तु त्रगायुषम्। दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रगायुषम्। आपोहिष्ठामगो भवस्तान ऊर्जे दधातनां महेरणागचक्षुषीं यो वश्रवतमोरसस्तस्य भाजयते हनः उषधीरिव मातरः तस्मा अरङ्गमामभोगस्य क्षया गजन्वधाम् आपोजनयथा च नः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशनां यद्धुदन्तमगा देव परिपूर्णं तदस्तु ते। प्रागश्चित्तान्यशेषानि होमकर्मात्मकानि वै यानि तेषामशेषाणां कृष्णानुस्मरणं परं कागेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणागेति समर्पयामि। सर्वं श्री श्रीनिवासार्पणमस्तु। ब्रह्मणे नमः सोमाय नमः पुनःपात्यर्घ्याचमनं समर्पयामि। ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि। अग्निपुरुषाय नमः पुनःपात्यर्घ्याचमनं समर्पयामि। अग्निपुरुषाय नमः गुडोपहारं निवेदयामि। आज्योपहारं समर्पयामि। सर्वोपचारान् समर्पयामि। भगवत्समारोपणं सर्वं श्रीभूनीला समेत श्री श्रीनिवासार्पणमस्तु। ಹರೇ ಶ್ರೀನಿವಾಸ ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ. ಅಖಿಲಾಂಡಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮನಾದಂತಹ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ತನ್ನ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡಂತಹ ಭಕ್ತರಿಗೆಲ್ಲ ಅನಂತ ಫಲವನ್ನು ನೀಡಲಿಕ್ಕಾಗಿ ಅರ್ಚಕ ವರೇಣ್ಯರಿಂದ ವಿಶೇಷವಾದ ಪೂಜೆಯನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದಾನೆ. ಮಾಡಿದಂತಹ ಈ ಕರ್ಮವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಆ ಭಗವಂತನಿಗೆ ಅರ್ಪಿಸಿದ್ದಾರೆ. ಭಗವಂತನಿಗೆ ಅರ್ಪಣೆ ಮಾಡ್ತಾ ಇದ್ದಂತೆಯೇ ಆ ಕರ್ಮ ಅನಂತವಾದ ಫಲವನ್ನು ನೀಡುವಂತಹದ್ದಾಗ್ತದೆ. ಅಕ್ಷಯಂ ಕರ್ಮ ಯಸ್ಮಿನ್ ಪರೇ ಸ್ವರ್ಪಿತಂ ಎಂಬುದಾಗಿ ಜ್ಞಾನಿಗಳು ತಿಳಿಸ್ತಾ ಇದ್ದಾರೆ. ಅಂತಹ ಆ ಅನಂತ ಫಲವನ್ನು ಆ ಸ್ವಾಮಿ ತನ್ನ ಕೃಪಾಪೂರ್ಣವಾದ ದೃಷ್ಟಿಯಿಂದ ಭಕ್ತರಾದ ನಮ್ಮೆಲ್ಲರ ಮೇಲೆ ಬೀಳ್ತಾ ಇರುವಂತಹದ್ದು, ಬೀರುತ್ತಾ ಇರುವಂತಹ ಒಂದು ಅದ್ಭುತವಾದ ಅನುಭವವನ್ನು ಭಕ್ತರು ಈ ಕಾರ್ಯಕ್ರಮ ಸಂದರ್ಭದಲ್ಲಿ ಅನುಭವಿಸ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು ಅವರ ಅನುಭವೈಕ ವೇದ್ಯವಾಗಿರುವಂತಹ ವಿಷಯವಾಗಿದೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಂತರದ ಆಲಯ ಸಂಪ್ರದಾಯ ಶ್ರೀ ವೈಷ್ಣವ ಸಂಪ್ರದಾಯಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ವಾರಣ ಮಾಯರೆಂಬೆಂಬುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟರು. ಅನ್ನಮಾಚಾರ್ಯ ವಂಶಸ್ಥರು ಒಂದು ಕಡೆ, ದೀಕ್ಷಾ ವಸ್ತ್ರಧಾರಿಗಳಾದ ಅರ್ಚಕರು ಮತ್ತೊಂದು ಕಡೆ ಎದುರು ಬದಲಾಗಿ ಕುಳಿತುಕೊಂಡು ಎರಡು ತೆಂಗಿನಕಾಯಿಗಳನ್ನು ಉರುಳಿಸಿಕೊಳ್ಳುವ ದೃಶ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸಿದ್ದೇವೆ. ಅದೊಂದು ಘಟನೆಯ ನೆನಪಿನಲ್ಲಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವಾಗಿದೆ. ಏನದು ಘಟನೆ ಅಂದರೆ, ತಮಿಳುನಾಡಿನ ಶ್ರೀವಿಲ್ಲಿ ಪುತ್ತೂರಿನಲ್ಲಿ 12 ಆಳ್ವಾರರಲ್ಲಿ ಒಬ್ಬರಾದಂಥವರು ವಿಷ್ಣುಚಿತ್ರವರ ಮಗಳೇ ಗೋದಾದೇವಿ ಭೂದೇವಿಯ ಅಂಶ ಸಂಭೂತಳು. ಆ ತಾಯಿ ಕನಸಿನಲ್ಲಿ 1000 ಆನೆಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಶ್ರೀಕೃಷ್ಣ ತನ್ನ ತಂದೆಯ ಬಳಿಗೆ ಒಂದು ಕನ್ಯಾದಾನ ಮಾಡುವಂತೆ ಕೇಳಿಕೊಳ್ಳುವ ದೃಶ್ಯವನ್ನು ನೋಡ್ತಾಳೆ. ಅದನ್ನು ತನ್ನ ಸಖಿಯರಿಗೆ ವಿವರಿಸುತ್ತಾಳೆ. ಆ ಘಟನೆಯ ನೆನಪಿನಲ್ಲಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವೇ ವಾರಣ ಮಾಯರೆಂಬುದಾಗಿ. ವಾರಣ ಅಂದರೆ ಆನೆ, ಆಯಿರ ಎಂದರೆ ಸಾವಿರ, ಸಾವಿರ ಆನೆ ಎಂಬ ಹೆಸರನ್ನು ಇರಿಸಿದ್ದಾರೆ. ಅದಾದ ನಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೇವೆ. ಎಲ್ಲ ವಿವಾಹಗಳಲ್ಲಿಯೂ ಕೂಡ ಸಾಧಾರಣವಾಗಿ ಕಂಡುಬರತಕ್ಕಂತಹದ್ದು. ಇಲ್ಲಿ ಮಾತ್ರ ವಿಶೇಷವಾಗಿ ಒಂದೇ ಮಾಲೆಯನ್ನು ಪರಸ್ಪರ ಬದಲಾವಣೆ ಮಾಡುವುದರ ಮುಖಾಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ನೆರವೇರಿಸಿಕೊಡುತ್ತಿದ್ದಾರೆ. ಸ್ವಾಮಿಯ ಕೊರಳನ್ನು ಅಲಂಕರಿಸಿದಂತಹ ಗಜಮಾಲೆಯನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಸ್ವಾಮಿಯ ಪಾದಪದ್ಮಗಳನ್ನು ನಮಿಸುತ್ತಾ ಬಹಳ ಭಕ್ತಿಯಿಂದ ತೆಗೆದುಕೊಂಡು ಶ್ರೀದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸಿ ಪುನಃ ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಿಸಿ, ಅದನ್ನು ಪುನಃ ಭೂದೇವಿಗೆ ಅರ್ಪಿಸಿ ಪುನಃ ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಿಸಿದ್ದಾರೆ. ಹೀಗೆ ಒಂದೇ ಮಾಲೆಯನ್ನು ಪರಸ್ಪರ ಬದಲಾವಣೆ ಮಾಡಿದ ನಂತರ ಬಿಡಿಯ ಸಿಂಹಾಸನದಲ್ಲಿರುವಂತಹ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರನ್ನು ಸ್ವಾಮಿಯ ಅಕ್ಕಪಕ್ಕದಲ್ಲಿಯೇ ಕುಳಿರಿಸಿ ಭಕ್ತರಿಗೆಲ್ಲ ದಿವ್ಯವಾದ ದರ್ಶನ ಭಾಗ್ಯವನ್ನು ಕಲ್ಪಿಸಿಕೊಡುವಂತಹದ್ದು. ಆ ದೃಶ್ಯವನ್ನು ನೋಡ್ತಾ ಇದ್ದಂತೆಯೇ ಭಕ್ತರು ಚಪ್ಪಾಳೆಯನ್ನು ತಟ್ಟುತ್ತಾ ಕೈಗಳನ್ನು ಮೇಲೆತ್ತಿ ನಮಿಸುತ್ತಾ ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ತಮ್ಮ ಆನಂದವನ್ನು ಅಭಿವ್ಯಕ್ತಗೊಳಿಸ್ತಾ ಇದ್ದಾರೆ. ಇದಾದ ನಂತರ ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮ, ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ಸಹಾಯ ಮಾಡಿದಂತಹ ಅರ್ಚಕರಿಗೆ ಸನ್ಮಾನ ಮಾಡುವುದರೊಂದಿಗೆ ಕಾರ್ಯಕ್ರಮ ಪರಿಸಮಾಪ್ತಿಯಾಗ್ತದೆ. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು, ಸರ್ವೇಪಿ ಸುಖಿನಃ ಸಂತು, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್. ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ, ಆಪದ್ ಬಾಂಧವ ಅನಾಥ ರಕ್ಷಕ ಗೋವಿಂದ ಗೋವಿಂದ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు మగని కంటే పెండ్లి కూతురు, బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు, తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు, తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి.